নমস্কার, আমি শুভ্রা। আজ বিজেপির রাজ্য সভাপতি সুকান্ত মজুমদার আজ সকালে বিমানবন্দরে নেমে এমনটাই কিন্তু অভিযোগ তোলে যে শিলিগুড়ি পৌর কর্পোরেশনের ডেপুটি মেয়র তার কাছে ১,৫০০ কোটি টাকার সম্পত্তি কোথা থেকে এলো এবং তাই নিয়ে কিন্তু আজ শিলিগুড়ির এই পুর নিগম ঘেরাও চলছে বিজেপির পক্ষ থেকে। শহরের নাগরিকরা ঠিকমতো পরিষেবা কেন পাচ্ছে না এবং শিলিগুড়ি ডেপুটি মেয়র তার কাছে কিভাবে এত কোটি টাকার সম্পত্তি এলো তার জবাব চেয়ে এই মুহূর্তে কিন্তু একটি বিক্ষোভ চলছে ঘেরাও। বিশাল পুলিশ বাহিনী রয়েছে এই শিলিগুড়ি পৌর কর্পোরেশনের বাইরে। ব্যারিকেড ভেঙে কিন্তু বিজেপির যারা কর্মী সমর্থকরা রয়েছেন তারা কিন্তু ভেতরে যাওয়ার চেষ্টা করছেন। ইতিমধ্যে কিন্তু শিলিগুড়ি পৌর কর্পোরেশনের বাইরেই চলছে এই বিক্ষোভ। শহরের নাগরিকদের পুরো পরিষেবা দিতে ব্যর্থ পুর নিগম, ধিক্কার। পুর নিগম গোলমাল, নেতারা সব মালামাল, এমনই কিন্তু প্ল্যাকার্ড হাতে নিয়ে চলছে বিক্ষোভ। বিশাল পুলিশ বাহিনী রয়েছে এই শিলিগুড়ি পুর নিগমের বাইরে। আজ সকালে যেমনটা জানালাম আপনাদের, বাগডোগরা বিমানবন্দরে নেমে সরাসরি কিন্তু বিজেপির রাজ্য সভাপতি সুকান্ত মজুমদার যেমনটা অভিযোগ এনেছেন, শিলিগুড়ি পৌর কর্পোরেশনের ডেপুটি মেয়র রঞ্জন সরকার তার কাছে ১,৫০০ কোটি টাকার সম্পত্তি কোথা থেকে এলো এবং আজ এই ভারতীয় জনতা পার্টি শিলিগুড়ি সাংগঠনিক জেলার পক্ষ থেকে কিন্তু একটি তারা ডেপুটেশন দেবেন এবং তাই নিয়েই কিন্তু আজ শিলিগুড়ি পৌর কর্পোরেশনের বাইরে বিক্ষোভ চলছে। ইতিমধ্যে কিন্তু চলছে ঘেরাও। বিশাল পুলিশ বাহিনী রয়েছে শিলিগুড়ি পৌর কর্পোরেশনের বাইরে এবং বিজেপি ভারতীয় সাংগঠনিক জেলার সকলের হাতে, কর্মীদের হাতে কিন্তু প্ল্যাকার্ড রয়েছে। যেমনটা প্ল্যাকার্ডে লেখা রয়েছে, দুর্নীতিগ্রস্ত তৃণমূল পুর বোর্ড ধিক্কার, শহরের নাগরিক পরিষেবা দিতে ব্যর্থ মেয়রকে অবিলম্বে পদত্যাগ করতে হবে, শহরের নাগরিকদের পুরো পরিষেবা দিতে ব্যর্থ পুর নিগম ধিক্কার। সমস্ত কর্মী সমর্থকরা কিন্তু আজ এখানে একজোট হয়েছে এই শিলিগুড়ি পৌর কর্পোরেশনের গেটের বাইরে এবং ব্যারিকেড দিয়ে কিন্তু আটকে দেওয়া হয়েছিল যাতে কোনোরকমভাবে তারা ভেতরে ঢুকতে না পারে। তবে ব্যারিকেড ভেঙে তারা কিন্তু গেট পর্যন্ত চলে আসে এবং এই মুহূর্তে কিন্তু ঠিক পুর নিগমের গেটের বাইরে তারা ধর্নায় বসেছে। বাইক হয়ে গেলে সরে আয় রে, আমাদের তুই বের হয়ে আয়, তুই বললাম না আরো जेल में है, कई लोग जेल में जाने की तैयारी में है। ये लोग खुद लूट करते हैं, खुद इन्वेस्टिगेशन करते हैं, खुद ही अपने लोगों को जेल में डालते हैं। लेकिन मूल बात यह है कि सिल्लीगुड़ी की जनता इनकी भावताबाजी में कितना दिन रहेगी। आज सिल्लीगुड़ी शहर की जनता को कोई भी परिसेवा नहीं मिल रही है। आज ध्यान भटाने के लिए ये लोग उच्छेद कर रहे हैं। आज 2.5 साल हो गया इन लोगों ने कहा था कि हम लोग 3 जे का काम करेंगे। एक हुआ था जल का प्रतिश्रुति इन्होंने दिया था, एक जाम जट का और दूसरा था अपर्चनों का। आज तीनों में कोई काम नहीं हो रहा है। खाली ध्यान भटाने के लिए कुछ गरीब लोगों को उच्छेद किया जा रहा है। वो भी पुनर्वासन की बात कही गई थी, लेकिन पुनर्वासन आज कहीं भी नहीं किया जा रहा है। ये पूरा बोर्ड तो जब हम लोग दृष्टि आकर्षण करते हैं, ये लोग बोलते हैं हमारा फाइनेंशियल क्राइसिस चल रहा है। लेकिन इलेक्शन में जीतने से पहले इन लोगों ने कहा था कि डबल इंजन की सरकार चलेगी। लेकिन आज सिल्लीगुड़ी का ये हाल है कि जहाँ तहाँ लूट चल रही है, प्रमोटर राज चल रहा है, जहाँ तहाँ अवैध बिल्डिंग बन रही है और बिल्डिंगों में
में बेआईनी तरीके से लिफ्ट लग रहे हैं। आज दुख की बात है, ये लोग खाली लूट की राजनीति यहाँ चला रहे हैं। विरोधी बोलने पर यहाँ पे पुलिस को बोला जाता है हमें अरेस्ट करने के लिए। हम लोग पुलिस से डरते नहीं हैं। अगर अरेस्ट होगा हम लोग तैयार बैठे हुए हैं, सामने बैठे हुए हैं। लेकिन आने वाले दिनों में सिलीगुड़ी की जनता 35 বছর বসা গরিবদের পুনর্বাসন দিতে হবে। 35 বছর থেকে বসা গরিবদের পুনর্বাসন দিতে হবে। পুনর্বাসন দিতে হবে। বন্দে মাতরম, বন্দে মাতরম। জনমাফিয়া টিএমসি হোশিয়ার, জনমাফিয়া টিএমসি হোশিয়ার। মুম্বাইতে গরিব হত্যা কাণ্ড এরাই কেলেঙ্কারি করছে, এরাই ইনভেস্টিগেশন করছে। गणपति द्वारिका ग्यालेरिया अब सिलिगुडीमा झट्टै सञ्चालनमा आइरहेको छ। 140वटा दोकानहरू भएको 7 तले सपिङ मल, जहाँ तपाईले सेपरेट सर्भिस एलिभेटर, सिटिङ, लन्जिङ एरियाज, हाइजेनिक टोयलेट्स र सेपरेट सर्भिस एरियाको सुविधा पाउनुहुनेछ। यसको साथै एस्ट्रोट्रफ फ्लोरिङ र टेरेसमा क्रिकेट नेट, आधुनिक सुविधाहरूले भरिएको लिफ्ट, एस्केलेटर, पार्किङ र सुरक्षा व्यवस्था पाउनुहुनेछ। झट्ट बुकिङ गर्नुहोस्। गणपति द्वारिका ग्यालेरिया, अपोजिट ग्लोबल टावर, बानेश्वर मोड़, ईस्टर्न बाईपास रोड, सिलीगुड़ी। कैन यू बिलीव दिस? क्या आप विश्वास करेंगे? दवाइयों में 22% तक की छूट। जी हाँ, सिलीगुड़ी फार्मेसी हर मेडिसिन में 22% छूट दे रहा है। साथ ही पूरे सिलीगुड़ी में फ्री होम डिलीवरी। सिलीगुड़ी के बाहर केवल 50 रुपए कोरियर चार्जेस। ऑर्डर करने के लिए फोन करें। अब मेडिसिन के खर्चे में बचत ही बचत। मंडे टू संडे सुबह 7 बजे से रात 12 बजे तक दुकान खुली है और यहाँ 99.9% मेडिसिन आपको मिलेगी। सिलीगुड़ी फार्मेसी में पॉलीक्लिनिक भी है, जहां आपको सिलीगुड़ी के बेहतरीन डॉक्टर्स से संपर्क कर सकते हैं। सिलीगुड़ी फार्मेसी, नेताजी मोड़, सुभाष पल्ली। कॉन्टैक्ट नंबर 9933990001।